طاقوں میں سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں، طاقوں میں سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں، تعویذ بنایا جاتا ہوں، دودھوں کے پلایا جاتا ہوں۔ ইন হই হইয়েরে কোরআনে অভিশাপ দে। প্রতিটা ঘরত, প্রতিটা সমাজত, এই যেই সমাজত যেই ঘরত কোরআনর তেলাওয়াত নাই, এই ঘর ইয়ানর মইধ্যে প্রতিনিয়ত কোরআনে মানুষ অলরে অভিশাপ। আচ্ছা, এবার অনে হন চাই, যেই ঘরত, যেই ঘরর সদস্য অলর উঅর কোরআনর অভিশাপ থাইবো, ইতার আর হনো উফায়দারি অইবো না? ন মাতর। উফায়দারি অইবো ফান লাগের না? তো আঁর সমস্যা হন্নত আগে আঁত্তু ইয়ান তোয়ানো ফরিবো না? শুধু এনে এগোজা, ইন্দি কোরআন খতম, ইন্দি শেফা, ইন্দি সূরা আনাম, ইন্দি বুখারীর দর, ই ফরাত আছে, ফিরসাব বেগ্গুনর ডঁর ঘরত আইন্যে দে, ইয়ত বই এক্কা গরি দোয়া গরো। কিয়ল্লাই? এদ্দে অশান্তি অশান্তি লাগের দে, সব শেষ লাগের দে। কিন্তু জাগা যিয়ানত বোয়া গরে ইয়ান জাগা হন্নান, ও বইনরে নদীর আয় দিয়ে দে জাগা ইয়ান। এডে বই দোয়া গরার দে হারা যায়, বদমাশি গরার দে। ই হাম গরার দে না?